गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। శ్రీ గురుభ్యో నమః। మైదుకూరులో వేయించేసినటువంటి శ్రీ సద్గురు సాయినాథ స్వామి వారి దేవాలయంలో విశేషంగా ఈవేళ గురు పౌర్ణమి మహాపుణ్యపర్వణంలో స్వామివారికి విశేషంగా ఏకాదశ రుద్రాభిషేకము పంచామృతాలతో అభిషేకము, స్వామివారికి లక్ష బిల్వార్చన, విశేషమైనటువంటి పూజలు, విశేషమైనటువంటి భక్తజనానికి విశేషమైనటువంటి అన్నదాన కార్యక్రమం మహావిశేషంగా జరుగుతున్నాయి. కావున 50 మంది భక్తులు వచ్చి ఈ కార్యక్రమంలో పాల్గొని తరిస్తున్నారు. అంచేత ఈ గురు పౌర్ణమి యొక్క విశేషత వేదవ్యాసుల వారి దగ్గర నుంచి ఆయన అనుసరించి వస్తుంది. ఈ గురు పూర్ణిమ సద్గురు సాయినాథు, దత్తాత్రేయుడు వీళ్ళందరూ కూడా గురు పౌర్ణమికి గురుదేవులుగా భావిస్తున్నాం. ఆషాఢ శుద్ధ పౌర్ణమి రోజున గురు పౌర్ణమి లేదా వ్యాస పౌర్ణమిని జరుపుకుంటారు. వ్యాసమహాముని పుట్టిన రోజు కావున ఈ రోజుకింత ప్రాధాన్యత ఏర్పడింది. ఈ రోజు చదువు చెప్పే గురువును, మంత్రోపదేశం చేసిన గురువును యథోచితంగా సత్కరిస్తారు. గురువులోనే వ్యాసదేవుని భావించి అత్యంత భక్తి శ్రద్ధలతో పూజిస్తారు. గురువులను, ఉపాధ్యాయులను తమకు అత్యంత ఇష్టమైన గురువుని పూజిస్తూ గురువులకు కానుకలు, బహుమతులు సమర్పించి సత్కరిస్తారు. గురువు నుంచి ఆశీర్వాదం తీసుకుంటారు. గురు పౌర్ణమి రోజు గురువును పూజించారు భక్తులు. గురువైన సాయినాథుడిని పూజించడంలో భాగంగా గురు పౌర్ణమి వేడుకలను ఘనంగా శిష్య భక్త జనం జరుపుకుంది. కడప జిల్లా మైదుకూరులోని సాయిబాబా దేవాలయం భక్తుల రద్దీ నెలకొంది. ఆలయ కమిటీ సాయిబాబా ఆలయంలో గురు పౌర్ణమి పురస్కరించుకుని బాబాను దర్శించుకునే భక్తులకు ఎలాంటి అసౌకర్యాలు కలగకుండా ఆలయ కమిటీ ఏర్పాటు చేసింది. భక్తులు సాయినాథుడికి ప్రత్యేక పూజలు నిర్వహించారు. బాబాను దర్శించుకోవడానికి భక్తులు బారులు తీరారు. గురు పౌర్ణమి సందర్భంగా మైదుకూరు సాయినాథుడి ఆలయం ప్రత్యేక పుష్పాలతో, విద్యుత్ దీపాలతో ప్రత్యేకంగా అలంకరించారు. సాయినాథుడి పాద పూజ అనంతరం అన్నదాన కార్యక్రమంలో పాల్గొన్నారు. గురు పౌర్ణమి సందర్భంగా మైదుకూరులోని కడప రోడ్డు పెద్ద సాయిబాబా గుడి ప్రాంతంలో భక్తుల సందడి నెలకొంది. తెల్లవారుజాము నుండి సాయినాథుడిని దర్శించుకున్నారు. భక్తులు అధిక సంఖ్యలో సాయినాథుడి దర్శించుకునేందుకు తరలిరావడంతో ఆ ప్రాంతం అంతా భక్తుల సందడితో కోలాహలంగా ఉండిపోయింది. ఓం శ్రీ గురుభ్యో నమః. नालीकनीकाशपदाद्रुताभ्यां नारीविमोहादिनिवारकाभ्यां नमज्जनाभीष्टततिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां शमादिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमाधवाङ्घ्रिस्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नृपालिमौलि व्रजरत्नकान्ति सरिद्विराजशकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्क्तेर्नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्
अनन्त संसार समुद्रतार नौकायिताभ्याम् गुरुभक्तिदाभ्याम् वैराग्य साम्राज्यद पूजनाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् पापान्धकारार्क परम्पराभ्याम् तापत्रयाहीन्द्र खगेश्वराभ्याम् जाड्याब्धि संशोषण बाणवाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् वाराशिनिशाकराभ्याम् दारिद्र्यदावाम्बुदमालिकाभ्याम् दूरीकृतानम्र विपत्ततिभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नताययो श्रीपतितां समीयुः कदाचिदप्याशु दरिद्रवर्या मूकश्च वाचस्पतितां हिताभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् कामादिसर्पव्रजभञ्जकाभ्याम् विवेकवैराग्यनिधिप्रदाभ्याम् बोधप्रदाभ्याम् धृतमोक्षदाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् स्वार्चापराणामखिलेष्टदाभ्याम् स्वाहा सहायाक्षधुरन्धरभ्याम् स्वान्ताच्च भावप्रदपूजनाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नालीकनिकाशपदादृताभ्याम् नारीविमोहादिनिवारकाभ्याम् नमज्जनाभीष्टततिप्रदाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम् शमादिषट्कप्रदवैभवाभ्याम् समाधिदानव्रतदीक्षिताभ्याम् रमाधवाङ्घ्रिस्थिरभक्तिदाभ्याम् नमो नमः श्री गुरुपादुकाभ्याम्